นันตุ ภะนะโต ฟัง ลา จุ่งฟัง ลา สัพมนาสันธา และมูลสันธา ตังหลาย จุ่งฟังดีถี่ถ้อย ตังเด็กญิงจายใหญ่น้อย เฒ่าแก่ชรา ชอ ดังพระกล่าวไว้ จี้บอกไขสา ว่าเมืองนิพพานบ่มีหนามขวากเสียนนะ บ่ได้ดับจ้านะแม้น เหมือนโลกโจมปัว อะระมะโกญาณะ และโอ นอนาค วิเตหะแห่งห้อง ตังสามตี้มานั้น บ่เต้าติดมือลาว อันโลกเฮานี้ลาวหากดี มัทรีมาแล้วเด้อ หลายเต้าผู้ใดกิ๋นตานเอา ปฏิบัติไปใจ๊ ใจ๊ ย่อมบ่ตรงลาย ตรง สิ่งอัน ตังโลกนี้แล้วไป นะ เหมือนกั น ย่อมบ่ได้ยังสมบัติเตี้ยงมั่นนะ ขีญาเฮาปำเป็งนั้น จังต๋ามต๋นไป ต้านปำเป็งแล้ว อย่าได้สงสัย พระผู้ว่าในต้านได้กล่าวแก้ หากแม่นแต๊บ่จูหลอกลวงพราง ต้านพระองค์นั้น อินดู สัตว์หลายประก๋าน พระองค์จึงประทานถวายดวงแก้ว เปื้อหื้อสำเร็จแล้ว แก่ผู้ปำเป็งนา ต้านประทานไว้ บ่ได้คลำคลา ปำเป็งมาทุกคนแต่สาย ต้านได้กล่าวไว้แล้ว แต่เจตนาเลย หากเราพอมาแล้ว บ่ควรเพิกเฉย ขัดใจ๋เว้ยเว้ย ย บำเพ็งไปใจ๊ จะ บ่ควรละศาสนาไว้เปล่า หมองได้ ปุคคละญิงจาย จ๋ำจื้อได้ แล้วบ่ควรละไว้เตื้อแลนา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปะนะตัง รัญญะมหาปะทังวิง อุณณะเตโต พรหมะนะโกลังหะลัง จะตัง อโหสิ ลำดับธรรมเตสนา มาเถิงมัทธิกัณฑ์ถ้วนเก้า อันพระพุทธเจ้าหากเตสนามา ส่วนว่าพญาสัพพัญญู ตรัสญาณอันประเสริฐนั้น พระโพธิสัตว์เจ้าต๋นล้ำเลิศหากปรารถนา ปิยะปุตเตสุ ในเมื่อพญาเวสสันตรราชต๋นผ่านแผ้ว อันประสาทหื้อลูกแก้วเป๋นตาน แผ่นดินดานอันนา สังขยาว่าได้ 240,000 ก็มาล้องกองไหว้หวั่นไปมาโกลาหลเป๋นอันนึ่งอันเดียว ตราบต่อเต้าเถิงพรหมโลก อโหสิ ก้องเกิดมีปฐวีไหววาวาด โดยอันหื้อลูกฮักหลานเป๋นตานแก่พราหมณาจารย์ปู่เฒ่า อันข่มเต้าเข้ามาขอนั้นแล เตวดาตังหลายมวลหมู่ถ้วนหน้า อยู่หิมพานต์ได้ยินเสียงสารแหบไห้แห่งแก้วแก่นไทยแม่สองสาลี หันพราหมณ์บุปผาจ๋ำกว่าเข้าป่าไม้ดงดาน เตวดามีหัวใจ๋ปานดังจักแตก ร้อนร้ายแรงกังวลโกลาหลนะ มีมากจึงออกปากเจียรจา ปิว่านางมัทรีหนุ่มเนาเข้าสู่ศาลา นางพญาก็จักให้ถามหาเล่ากั๋น นางฮู้ข่าวว่าพญาเจ้าหื้อลูกเต้าเป๋นตานนะ ก็จักแล่นไปต๋ามรอยตี๋นอันใหญ่น้อย ข้าคอยแล่นไปหานางพญา ก็จักลำบากเสวยตุ๊กข์ยากเหลือใจ๋ เตวดาผาสะไหลกั๋นดังนี้แล้ว จึงบังคับหื้อเตวบุตรสามต๋นนะ วิเศษว่า สูเจ้าจุ่งไปก๋ายกำเป๋น เป๋นเนื้อเณรสามตั๋ว มีรูปเปิงกั๋วเคิงคาบ อย่าเป๋นดังจังกั๋นกับแต๊เดียแล ต๋นนึ่งเป๋นดังราชสีห์มีอำนาจ ต๋นนึ่งเป๋นดังเสือโคร่งอาจเอาคนแล ต๋นนึ่งเป๋นดังเสือเหลือง ยนต์เปล่าปรามตั๋วกะหยาบเหลือเรื่องไป นอนเนืองไขว่คว้างตันเตนล้างหนตางนางมัทที จักดันกิริเตียวต้อง อย่าหื้อนางเต้าย่องเตียวมาแด่เต๊อะ อันทะเตตะโย เตวะบุตตา ส่วนว่าเตวบุตรสามต๋นสั่งสอน ก็ลำเอาโอวาทปริยาย แห่งเตวดาตังหลายมวลหมู่อันถ้วนหน้าอยู่หิมพานต์ ได้ยินเสียงสารพิลาปสะอื้นอาบน้ำต๋า ควรกรุณาบ่ใจ้น้อย แห่งยอดสร้อยสองสะหลี คือจารีงามเลิศแล้ว กำตังนางนอกแก้วกัณหา เตวดามีหัวใจ๋จุ่มจื้น เตวบุตรสามต๋น ตื่นเจยบานนะ ก็มาเนรมิตเป๋นเนื้อเจียงคานสามสิ่งใหญ่ล้ำยิ่งเปิงกั๋ว หนังหัวป้องเคิงคาบ เป๋นดังจังกั๋นกับแต๊เดียแล มัทธิปิโค ส่วนว่านางมัทธิยาวยอดนางก็มากะนิ่งลอดกำฝัน ปุณอัศจรรย์เป๋นโต้ษ ฝันร้ายโสดแต๊เดียแล ควรกูนางมัทธิ หาหื้อได้ยังลูกไม้และหัวมัน ยามเมื่อตะวันบ่ตกต่ำสู่ค่ำลับต๋า กูจักแสวงหาหื้อได้ยังลูกไม้และหัวมัน ก็จักพลันเมือสู่ในแก้วกุศลาลีบเต๊อะ มัทธิเมียต๋นอันสั่นร้อนไล่ปั่นไปมา เจ็ดน้ำต๋าอยู่ใจ๋ใจ๋ นางก็ร้องร่ำไห้ไปมา เข้าสู่ศาลายศยิ่ง นางจึงปงธงรงกระเช้า อันใส่ลูกไม้ห้อยบ่าไว้เปื้อจักฉัน นางก็มาเล็งหันนะ พระนักธรรมต๋นป้อบ่ไหว้นา หล่อเจียรจาบ่หันนา สองบุตตาลูกแก้ว นางมัทธิผ่านแผ้วก็ซ้ำมาร้องไห้ทะนานาใจ๋ น้ำต๋าไหลอาบหน้า พ ทาโสภาเหย เจ้าฟ้าพิตังบ่ปางจิ่มข้า เมื่อยามวันกั๋นปอลอย ตี้คืนนี้แล รุ่งสายฟ้าปุ้งเรืองลาย ข้าเตี้ยงจักต๋ายมรณะ ใจ๋ข้าขาดเป๋นผี ยามปอดีพวกเจ้าพระราชเจ้า ก็หากจักหันบ่อยากจะแล นางอัฏฐมหาสันโต ในกาละนั้นพระมหาสัตว์เจ้าก็กะนิ่งในใจ๋ว่า นางมัทธิสลีหน่อนา ฮักลูกเต้าเหลือขนาด จักตัดขาดโศกาอันยาม จักกำราบนางพญา หื้อหายสิเน อันใหญ่น้อย ต้านก็ถ้อยใส่ไหลกำว่า มึงนางจุ่งมานี่ กูจักกล่าวจี้หื้อมึงฟังกำปายหลัง อันคนเล่าไว้ว่า จ๊างปังปายจักหนีเสียเถื่อน ก็เพราะว่าจ๊างปูเปื้อนบ่มีลาย แก้วคนใจ๋รวมลูกเมียเลนนาดอยู่ ก็เพราะว่าผัวใจ๋ดี ราชสีห์จักหนีเสียดอย ก็เพราะว่าดอยอันนั้นบ่มีรูเปียวปากถ้ำ ป่าจักหนีเสียน้ำ ก็เพราะว่าน้ำอันนั้นบ่มีปะตมสะลม จักหนีเสียคู ก็เพราะว่าคูนั้นบ้าย นงจักหนีเสียจากต้นไม้ ก็เพราะว่าต้นไม้บ่มีลูกหลวงหลาย กวางตะลายจักหนีเสียเหล่า ก็เพราะว่าเสือโคร่งเฒ่าไต่เตียวจง ราชหงส์จักหนีเสียสละ ก็เพราะว่าสะนั้นบ่มีบัว แม่ญิงจักหนีเสียผัว ก็เพราะว่าผัวขี้ร้ายหาเข้าของบ่ได้ ญิงร้ายหากดูแควนเมียใก้แก่นแหน่งใน ก็เพราะว่าผัวบ่จักเบี่ยงบ่ายคงควาย กำโบราณคนตังหลายกล่าวไว้ ก็หากมาได้แก่ต๋นกูนี้แล นางเหย ภิกขเว ดูกราภิกขุตังหลาย จักเล่าห้องเหตุนางมัททีแก่นไท้ มาล้ำหื้อผ่อเล็งหา ก็บ่หันสองบุตตาปี้น้องในแห่งห้องอาสรม นางยอมือประนม พระบาทมรณาติงต๋าย ตั้งต๋นปันเป๋นผี ยามนั้นพระฤๅษีสายสันใจ๋เจ้าปันไปมา ส่วนพระเวสสันดรตานาตา ก็รีบผุดลุกไปยอ เอาหัวนางพญาขึ้นมาปาดไว้เหนือตัก ร่ำไห้หาเมียรักยิ่ง มากึ๊ดกู้สิ่งถนอมใจ๋ ก็เอามือนางวางไว้เหนือองค์ มือนางพญาก็ยังอุ่นละมุนต้องมือต๋นนะ ส่วนพระทศพลตานาตา ก็ ถือเอาน้ำต้นกันตี มาพาผายลูบหน้าเมียกำพร้ามิ่งใจ๋ยาวว่า โอ้ย หนอ นางมาต๋ายละปี้ไว้นี้จากกั๋น นางมาต๋ายในพระนครหลวงใหญ่กว้าง กูปี้จักสร้างวิมาน งามปราสาทวิลาสบวร แต่งแม่เรือนนอนเหนือแผ่นแตบต้องปันทวี ป่องรุจิสลุนใส ตุงสอนขัดขวางเจือแป้นวางสะอาดเลื่อน บ่หื้อคนนาคายเลื่อนไปมา อันว่าจักไม้ห่างกาลนา ตกแต่งตุงตี้แห่งก๋างตี๋น เจือแป้นวางตั้งหีดงามประณีตสุพรรณ ขาบานใบขันแนวนี้ จักเหิดจักขีดลายลวงลายดองแก้วกอด อีเบอร์สอดบินตอม เสาขอมยอมอันประดับไปโดยแก้วเหลืองลามโดยกำแดง ป่องปายแสงโดยโกฏงาม สาราโลดรังสีประดับโดยแก้วมณี ตั้งแต่งสีแจ้งจัตุรา รูปนางฟ้าหยาดกลาง รูปนางสาวใส่สร้อย คล้ายหิ่งห้อยประตู๋โขง พระวงศ์อาบย้อยแขวนไขสร้อยใบลาย มีตังตุงใจ๋และจอดจ๊างใหญ่แหลม ฉัตรคำขาวเขียวคำแดงดังเหลื่อม หยาบรูปนาคราชบ่วงบาศแก้วตี๋นลง เครือดอกแก้วก๋ายสิ่งมอบหมายมา มีตังคีรีเถื่อนถ้ำ ครุฑนาคน้ำและมังกร รูปม้าอันสาดร ตั๋วองอาจรูปจ๊างแก้วราชกุญจร งาเงยงอนเงาเงื่อนใหญ่น้อย เปื้อนปังปายงัวควายอสุภราช รูปนกกาฝากและหงสา รูปมีกาเตียวตี๋นก๋าย รูปจ๊างน้ำก๋ายงวงงา รูปพยัคฆะตั๋วองอาจ รูปเสือโคร่งหยาดยังใหญ่ รูปนกเสียนไม้และนกหัสดีลิงค์ รูปฝ่ายหญิงหลายสิ่งแต่งแล้วยิ่งงามดี เป๋นประมาณดังนี้แล้ว ฝ่ายม้าแก้วแยงเป๋น เปียว ควันนะ ไฟเขียวติดจอฟ้า ปานดังท่าอาปิงบินบนลม เกณฑ์เกว เกว เกว ก้อยปั่นเก้า ปานดังจั ากยกเอาหอ ปราสาทแม่เจ้าเหาะเหินเมือบน ปี้กระตำก๋านดังนี้แล้วก็เป๋นโบราณ อันสงสารนางพญามาแต่ก่อนแลนา อินติมัทธิแม่ มัทธิลา กูปี้ผู้เป๋นผัวก็มาก้มเอาหัวเลี้ยง ลองเอาขวัญว่า 32 ขวัญ มัทธินุจนาถ น้องจุ่งรีบเร็วมา ขวัญนางอย่าไปอยู่ป่าไม้ดงนา ตี้อรัญญาป่าโกง ขวัญนางอย่าไปอยู่ตี้เสือสิงห์กระทิงแรดนาจ๊าง และฝูงหมูงัวแดง ขวัญนางอย่าไปแอ่วแสวง ตี้ผาสะแกงเงื่อมถ้ำ ขวัญนางอย่าไปอยู่ตี้แม่น้ำซึบซึม หินผา พิลำมาแตกต้อง ตี้ผาดจ้อผาดจ้อง และหลืบลาวดอย แก้มผีต๋ามอย และหมู่เสือโฮ่ย มีตังผีคอย และผีโพงดง ขวัญนางอย่าไปอยู่ตี้งูเหลิมหลวง ดำลายกั๋นปอง ขวัญนางอย่าไปแอ่วไห้แอ่วฮ้อง ตี้ก๋างดงลี ว่าลุกมาตะยอด สิเนหาเหย เมียฮักยิ่งเสมอต๋า อันว่าสองกุมารนั้นนา กูปี้ก็ได้หื้อเป๋นตาน ในกาละนั้นนางมาทิสีอาเกื้อเนื้อเกี้ยงอ่อนสมสาย นางสยมต๋ายไปหน่อยนึ่งแล้ว นางหน่อแก้วก็ได้สติตื่นขึ้นมา นางพญาก็มากลัวเป๋นบาปบ่สุภาพควรละอาย จึงขอขับมากราบไหว้ นมพระบาทไท้ผู้ดอนว่า ข้าแด่พระเวสสันดรนะ เจ้าข้าม่อนน้อย เอาลูกน้อยไปซุกซ่อนไว้อยู่ตางใดนี้จา อัฏฐมหาสัตโต ในกาละนั้นพระมหาสัตว์เจ้าก็บอกเล่าต๋ามมี ว่า ภันเต ดูราราชมาทิ อันว่าสองสะหลีหน่อนา ปี้ก็ได้หื้อลูกเต้าเป๋นตานแก่พราหมณาจารย์ปู่เฒ่า อันลูกเจ้าจากบ้านมันมาหล่อนสารา ปี้น้องเอาแก้วรวมต๊องแม่หนีไปในวันนี้แลนา อิติ วุตตปะกะเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา หันธรรมยัง สาธุ มัทธิ ปะปัง เนติตัง กิริยาสังวรณาวิเศษ จากห้องเหตุยัง มัทธิกัณฑ์ถ้วนเก้า อันประดับประดาไปโดยคาถาว่าได้ 90 พระคาถา ก็บังคมสมเร็จเสด็จ หันธรรมยัง สาธุการัง